నేను చెప్పడానికి ఏంటంటే ముందు ఒక ఏదైనా సిచ్యువేషన్ వచ్చినప్పుడు అంటే బయటికెళ్తాం. బయట ఊర్లకి వెళ్తాం. లేకపోతే బయట ఉన్న స్టేట్స్ కానీ లేకపోతే వేరే ప్లేసెస్‌కి వెళ్ళినప్పుడు ఆడ మనకి కొన్ని సమ్ ప్రాబ్లమ్స్ అంటే చిన్న చిన్న ప్రాబ్లమ్స్ అనేవి వస్తూ ఉంటాయి. అయ్యి ఏం చేయాలి అంటే మెయిన్‌గా అంటే ఇప్పుడు సపోజ్ ఒక షాప్‌కెళ్తారు. షాప్‌కి వెళ్ళినప్పుడు కొద్దిగా సమ్ లాంగ్వేజ్ ప్రాబ్లమ్ అనేది ఉండిద్ది. సో, మన ఇండియాలో మెయిన్‌లీ మోస్ట్ ఆఫ్ ఆల్ హిందీ మెయిన్‌లీ. ఆ తర్వాత ఇంగ్లీష్ అనేది మాట్లాడుతూ ఉంటారు. ओडिशा कैसे बताओ? ఒరిస్సా షాప్ का एक्सप्लेन है. షాప్ का देजी తెలుగా కదా కూర్చో स्टार्ट. మొన్న ఒక వారం క్రితం నేను ఒరిస్సా వచ్చానండి. ఆ ఒరిస్సా వచ్చినప్పుడు కొద్దిగా నాకు చాలా ప్రాబ్లం అయిపోయింది భోజనం దగ్గర. ఆ భోజనం ఎట్లా ఉండిద్దంటే అన్ని రోటీలు మిగతా అన్నీ ఉంటాయి. ఒక ఆంధ్ర ఫుడ్ మాత్రం దొరకదండి. ఎందుకంటే నేను ఆంధ్ర. సో, ఆంధ్ర ఫుడ్ దొరకదు. కొద్దిగా ఇబ్బంది అయిపోతూ ఉండిద్ది. సో, అయినా డైలీ ఇంకా అంటే మార్నింగ్ ఆర్ ఆఫ్టర్నూన్ డైలీ రోటీ తింటూనే ఉన్నానండి. సో, ఇక్కడ విలేజ్ అలవాటు చేసుకోవాలి. ప్రెజెంట్ అలవాటు చేసుకుంటే బతకచ్చు. లేకపోతే రొటీనే. చలో టు ఆంధ్రప్రదేశ్.